อุ้ย เรียบร้อย เรียบร้อย บ่ได้กิน โอ้ย ตายแล้วบัดนี้ สิกินข้าวก็บ่ได้กินซ้ำแนวใด บ่ได้กินเลย ของกินมีเท่านี้ โอ้ย กินข้าวเลย เฮ็ดจั่งใดจั่งว่าไปเฮ็ดแบบนั้น เพราะบ่ได้ตั้งใจเด้ มันนึ่งครั้งเดียวอะ อาหารมีน้อย บ่เป็นหยัง กินโลด ไหม้ ไหม้บ่นี่ โอ้ย แม่ครัวสามารถมาเฮ็ดกินไหม้ ไหม้น้อยหนึ่ง แต่ว่ามันกินได้ โอ้ย แซ่บอยู่บ่แบบนี้ ของกินไหม้แบบนี้ฮะ โคตรหอมเลยบ่ โอ้ อันนี้ไหม้อีกแล้ว ตายแล้ว บัดนี้มันสิบ่ขมบ่ โอ้ย ผ่านอยู่บ่แบบนี้แม่ครัวเอ้ย สวัสดีเด้อ สวัสดีครับพ่อแม่พี่น้องเบิดสุขุคน แม่นหยังนี่ ไข่ปลามัน ตก หมด เอา กับทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุคน ยามค่ำมื้อนี้ สาวหลาสิพาเฮ็ดหยังสาวหลาเอ้ย ทอดปลา ทอดตามสูตรข้อยเอง สาวหลาสิทอดปลาพุ้นนะ เฮ็ด เฮ็ดแบบนี้วะ เฮ็ดเองตำเลยค่ะ ตำเฮิงบุญเลยค่ะ แม่นหยังอันนี้ แม่นี่แม่นหยัง ปลาอะไรเบิ่ง หึ เบิ่งสิ แบบใดวะ เอ้า เดี๋ยวมาเบิ่งมาตามนำกันพี่น้องเอ้ย เฮ็ดได้วะ เฮ้ย มันคือเป็นจังซี่เบิด อันนี้แม่นของกินที่เฮ็ดแล้วพี่น้องเอ้ยเนาะ เอาออกไหม แต่ว่ายังถ้า ถ้ามันออกแบบ อิหยังวะแบบนั้น ซี้นบ่ แม่น มาเบิ่งว่ามันสิออกมาแบบใด มันสิเป็นจังได๋วะ โอ้ย โอ้ย ระวัง ระวัง โอ้โห อันตรายเด้อ ระวังมันดาดเด้ มันพุ่งใส่เด้ น้ำมัน มันติด มันติด เอาออกติ เบิ่ง 0.5 ได้บ่ 0.7 ได้บ่ เอา นี่ เอาสิแต่งปลาจังซี่ โอเค เอากับ เอาสิลองเฮ็ด ใช่ เป็นจังได๋ มันเป็นแบบนี้ โอ้ มันออกมาเป็นแบบนั้น แล้วก็สิ โอ้ ชุบแป้ง ตำปลาชุบแป้ง แม่น เมนูเนาะ เมนูแบบใดบ่เคยหรอก แต่ว่าลองเบิ่งอันนั้น ลองเบิ่งเพิ่นว่า มันสิแซ่บอยู่บ่ โอ้ อันนี้มันหยังอันนี้ แป้งบ่ แป้ง ประมาณนี้ สีมือสาวหลาเนาะ เมนูแบบอิหยังคือ สูตรไผ สูตรข้อยเอง สูตรเจ้าเอง แม่น สูตรสาวหลา โอ้ย สิรอดอยู่บ่ สิรอดหรือสิล่วง เอ้า กล้องเจ้าว่าบ่แจ้งพี่น้องเอ้ยเนาะ กลางคืนกลางค่ำกับบ่ปานใด มันบ่ค่อยแจ้งปานใด กล้องเฮาก็เด้ เพราะว่าเฮาบ่มีไฟ มีไฟแบบนั้นเนาะ แม่น เอ๊ะ เอ๊ะ โอ้ คืออยู่บ่ มันคือบ่เป็นสีเหลืองหวา หากระจุ่มมันสิเป็นจั่งใด๋ ถ้าต้องใส่ใบน่ะมันจะหอมเนาะ ใส่ใบ กินข้าวแลงพี่น้อง เฮ็ดกินยามแลงๆ แต่ว่ามีแล้ว บ่แม่นแลงและค่ำและนี่เด้ อันนี้มีของกิน อิหยังนี่ ฮะ กินหนังหมู คั่วบ่ แม่น ใส่บอน คั่วซี้นหมูใส่บอน ใส่บอน เฮ็ดกินตอนค่ำตอนมืดพี่น้องเอ้ยเนาะ บ่าวจันกับพุ้นแหละ มาแต่เฮือนสาวหนู เอ้ย ขออภัยพี่น้อง มาแต่เฮือน เอ้ย แม่นแหละ เอื้อยหนูนา เอื้อยหนูนากับเอื้อยนิด ไปหาเพิ่น พี่น้องคิดถึง ไปถามไถ่กันพี่น้อง ทักทาย ตอนนี้มาฮอดเฮือนแล้วก็นี่แหละ เป็นตาแซ่บอยู่อะ ก็แหละ แล้วแต่เจ้าเนาะ เฮ็ดเนาะ สาวหลาเพิ่นก็ทอดปลา ทอดปลาอะไร ทอดปลาตำ จืนปลานะ สิว่าแหละ จืนปลาที่ตำนั่นแหละ บ่ เฮาสิลองชุบใส่แป้งแบบอันนี้บ่ ดีกว่า แป้งแบบใดอีก ใส่แป้งส้ม เติมลองเบิ่ง ให้มันติดกัน เฮ็ดแบบใด เฮ็ดเป็นหน่วยบ่ สิลองเบิ่ง เฮ็ดเป็นหน่วยเอา มันสิคืออยู่บ่บัดนี้ เอา ฮะ เออ แบบนี้ดีกว่าบ่จ๊ะ ก็เฮ็ดแบบนี้ เฮ็ดแบบลูกชิ้นเอา ไว้มันติดหม้อ คืออยู่บ่ เนี่ยนะ เอาบ่ สิเป็นจะได้ว่ามันสิ จะปรุงคักแน่บ่ สิจ้ะ ปะ ปรุงแล้ว แซ่บอยู่บ่ แซ่บ รอลุ้น รอลุ้น รอชมพี่น้องเนาะ ตอนรับประทาน แต่ว่าเบิ่งตัวนี้สีสันเด้อ สิให้เบิ่งสีสันของ ไม่มีสีสันเลย เป็นแบบนั้น หอม หอม หอมบ่ อยู่บ่ เขาต้องใส่ใบอันนั้นจังหอม ใบอีสัง เขาถึงข้าวของหอม แต่ว่าสาวหล้า สาวหล้าเจ้าจะนุ่งซิ่นแบบนี้บ่ แม่น สาวหล้านุ่งซิ่นแบบนี้เนาะ แปลกเนาะพี่น้องเนาะ ก่อนสิเข้านอนแบบนี้บ่ อาบน้ำแล้วบ่ อาบแล้ว แข็งอันนี้แปลง ใส่ผ้าถุง แปลงแข็งให้ แปลงแข็ง จะชุบหน้าโพดบ่จัก แม่น หอมอยู่บ่ หอมอยู่ หอมอยู่เด้ อันนี้คืออะไร มันปรุงแล้วแต่ว่ามันสินัวหรือบ่บ่จัก ถ้าปรุงย่านมัน เค็ม สิปรุง บ่ ปรุงแล้วนะย่านมันเค็ม อ๋อ บ่ฮู้ อันนี้ นี่อันนี้ ยา ยาเห่าบ่ บ่ ยาพอ ยาพอ ยาดีเนี่ย กระเพาะบ่ ยาดีกระเพาะ บ่ฮู้คือกันว่าหลายเทื่อแล้ว เฮาก็เป็นกระเพาะคือกัน โอ้ สิได้ไปขอยานำน้องเดิมแล้ว เอาน้องเดิมไม่ได้ น้องเดิมบอกว่ามันค้าน ให้เจ้ามาเอายา ยาดีกระเพาะบ่ เออ ยาดีกระเพาะ มื้อนี้วันหยัง วันศุกร์บ่ วันพฤหัส เบิ่งสีสัน ได้แล้วบ่นี่ ของกินมีส่ำนี้หวา ของกินมีส่ำนี้หวา บ่พอหวาส่ำนี้นะ ของกินมีส่ำนี้บ่ มา ลองซิมเบิ่ง แต่ว่าแจ่วมันเบิดแล้ว มันมี เอาลองเบิ่ง เค็ม เกลือ แซ่บ เอาดี ๆ แซ่บ ยกโป้แถมก้อย เอาดีๆ โหย แซ่บอยู่บ่ แซ่บอยู่ คันบ่ตั๋ว แข็งโป๊ะ คันตั๋วก็แปลว่าบ่แซ่บ คันบ่ตั๋วก็แปลว่าแซ่บ แซ่บ โอ้ย ซุปแป้งหนาโพด บ่หนาดอก ซุปแป้งพอดีแหละ พอแล้วเนาะ ฮะ พอแล้วก็ตัก มันคือบ่สุก สุกอยู่บ่วะ สุกอยู่ นี่คลิปนี้ 500 แล้วเนาะ สุดแล้ว ทุกคนเอ้ยเนาะ จะได้ก็ฝากไปติดตามช่องสาวหล้าเพิ่นเด้อนี่ สาวน้องหล้าสาวลาวใต้พี่น้องเอ้ย น้องหล้าสาวลาวใต้ ให้มันฮอด 1,000 คนพี่น้อง นี่ ผู้ติดตามเฮาก็ 800 เด้อพี่น้องเนาะ ส่วนชั่วโมงก็บ่ทันได้ผ่านพี่น้องเอ้ย ฝากเด้อ ฝากคลิปสาวหล้าแน่เนาะ ขอบคุณเนาะล่วงหน้าสำหรับผู้ใดที่เข้ามากดติดตามนะ ขอบใจหลาย ๆ ใช่แล้วบ่ ตัก ตัก ได้แล้ว ตักเบิ่ง ใส่นี่ด้วย เอาตัก ตัก ตัก บาดนี้ คันเว้าจังซี่เลยมันก็สิบ่ได้ยินดอกเสียงเพลง คันเฮาบ่เว้าแล้วมันยินโลด ไหม้ ไหม้บ่นี่ โอ้ย แม่ครัวสมาว่าเฮ็ดกินไหม้ ไหม้น้อยหนึ่งแต่ว่ามันกินได้ โอ้ย แซ่บอยู่บ่แบบนี้ ของกินไหม้แบบนี้ฮะ โคตรหอมเลยบ่ โอ้ อันนี้ไหม้อีกแล้ว ตายแล้ว บาดนี้มันสิบ่ขมบ่ โอ้ย ผ่านอยู่บ่แบบนี้แม่ครัวเอ้ย ผ่านบ่ ผ่าน ตายโลดแบบนี้ เอา กิน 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 เนี่ย อยู่นี่แหละ กินอยู่นี่บ่ หรือว่า อยู่นี่นี่แหละ เบิ่งมันสิบ่ขมบ่ หรือจั่งใด เอาลองเบิ่ง เอา เนี่ย อยู่นี่แหละ นั่นแหละ โอเคเนาะ เดี๋ยวบ่าวจันสิลองกินนำกัน มันสิขมบ่ มันสิรอดหรือมันสิร่วง เอา ไปเอาไม้ก่อนพี่น้องเอ้ยเนาะ เพราะว่าตอนนี้เขาเปิดเพลงอยู่ คันบ่าวจันบ่เว้าถี่ๆ แม่นได้ยินแท้ๆ เสียงเพลงนี่พี่น้องเอ้ยเนาะ บ่อยากให้มันติดลิขสิทธิ์ ย้านว่าติดลิขสิทธิ์ ไปเอาไม้มาใส่ก่อน มันจั่งสิตัดเสียงรบกวน เอาเอง ไป ไปเอา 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 ตอนนี้บ่าวจันก็อยู่เฮือนครัวพี่น้องเอ้ย เปอะเปื้อนแบบนี้แหละเนาะ ทุกข์ยากปากหมองก็บ่ติกันเด้อพี่น้องเด้อเนาะ เป็นกำลังใจให้บ่าวจันแหน่เด้อ สาวหล่าไปเอาไม้ก่อนแป๊บหนึ่งพี่น้องเอ้ย โอ้ สาวหล่าเพิ่นเนาะ กำลังอันนั้นอยู่พี่น้องเอ้ยเนาะ ยังหยัง หัวปลา ทอดอีกบ่นี่ อยากกินหัวปลา ทอดหัวปลา โอ้ เอา นี่กินข้าวแซ่บๆ ก่อนก็ได้ เอา กินนำกันนี่แหละ เอา กินนำกัน ยามแลง บ่มีหยังกินดอก ส่ำนี้แหละ นี่เด้ เออ เดี๋ยวสิตั้งกล้องก่อนเด้อพี่น้อง ขออนุญาตตั้งกล้องก่อน ใกล้ๆ พี่น้องมื้อนี้ เห็นอยู่บ่สาวหล่าเอ้ย โอ้ บ่เห็น ไกลโพด เอามาตั้ง บ่ได้บ่ เอานั่งลง นั่งลง นั่งลง นั่งลงเบิ่งหา บ่ทันได้บ่ของเจ้า ได้บ่ โอเค ส่ำนี้ได้แล้ว ส่ำนี้ กล้องก็สิติ่งเลย แน่ ไป พอแล้วหั่น หัวปลาซื่อๆ ไผสิไปหยำมัน ใส่หวา แบบนี้บ่หัวปลา เอา พอแล้ว ตัก บ่าวจันหิวข้าวแล้ว เร่งเด้ อุ้ย เรียบร้อย บ่ได้กิน โอ้ย ตายแล้วบัดนี้ สิกินข้าวก็บ่ได้กินซ้ำแนวใด บ่ได้กินเลย ของกินมีเท่านี้ โอ้ย กินเนาะ ทอดเลย เฮ็ดจั่งใดจั่งว่าไปเฮ็ดแบบนั้น เพราะบ่ได้ตั้งใจเด้ มันนึ่งครั้งเดียวอะ อาหารมีน้อย บ่เป็นหยัง อุ้ย เรียบร้อย เรียบร้อย บ่ได้กิน โอ้ย ตายแล้วบัดนี้ สิกินข้าวก็บ่ได้กินซ้ำแนวใด บ่ได้กินเลย ของกินมีเท่านี้ โอ้ย กินเนาะ ทอดเลย เฮ็ดจั่งใดจั่งว่าไปเฮ็ดแบบนั้น เพราะบ่ได้ตั้งใจเด้ มันนึ่งครั้งเดียวอะ อาหารมีน้อย บ่เป็นหยัง โอ้ย จะไปซื้อมาให้กินใหม่ เมื่อยเด้ อาหารแฮงบ่มี เอามาเลย เอาไว้คือมาซะ เอา ยาแหละ กิน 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 โอ้ พี่น้องเอ้ย จะได้กินข้าวแซ่บๆ ไปเฮ็ดเหียเจาะให้มัน เสียดาย บ่ระมัดบ่ระวังเว้ย เฮ็ดจะได้วะ มา กิน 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 ถ้ากินจะได้อันนี้ มีส่ำใดกินส่ำหั้นแหละ โอ้ย ว่าสิกินแซ่บๆ เนาะ จะได้ว่าไปขวมซ้ำมัน ตายแล้ว สาวหล่าเพิ่นเฮ็ดขวมเนาะ เอากิน ส่ำนี้ก็กิน เสร็จบัดนี้ เบิ่ง พู้น ไปเฮ็ดให้ แข็งอะ เฮ็ดให้แม่ย่ากินได้อยู่แบบนี้ มันใหม่ๆ แบบนี้ ย่าบ่กินอะ เอา คักเว้ย ตัดเสียงรบกวนก่อน แซ่บอยู่เลย ดีๆ แซ่บอยู่ ก็มีแจ่วมัน แจ่วมันเบิดแล้ว แจ่วน้ำจิ้ม คักๆ ตัวเสียดายนั่นติ ความเนาะ มันปากอันนั้นบักแพนด้าอยู่ลุ่มไปแล้ว มันปากดู มันแซ่บบ่ ลองตัวนี้กับตัวนี้เลยแหละ มัน ตัวนี้มันสิเค็ม เค็มบ่ จังซี่ เสียอย่างเดียวไหม้ ไหม้กับเฮ็ดคว่ำ ขอโทษขออภัยเด้อ แต่ละ เรื่องคือคว่ำ คืออยู่เบื้องนี้ ตัวนี้อยู่เบื้องนี้ มันเอามันกลับยาจังซี่ มันหนักเบื้องหนึ่งแล้วมันก็คว่ำ เป็นหยัง แซ่บอยู่ แซ่บ แซ่บๆ นำกันพี่น้องเอ้ย ตอนแลง มันสิกินขั่ว บ่ได้กินซ้ำ ว่าสิได้กินขั่ว ว่าบ่ได้กินซ้ำ ว่าสิได้กินขั่ว ขั่วซี้น ขั่วมันก่อนเนาะ ค่ะ มันกิน มื้อนี้ไปหาสาวนุ่นนะ เป็นอ้ายอนงแน่ นี่จ้ะ เพื่อนอ้ายนุ่นน่ะ อ้ายนง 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 อ้ายอนง มาไปหันมา มา เราไปเฮือนพ่อแล้วสิ เป็นแม่แล้ว อ้าว อ้าว คนกับอันเนาะ อยู่หั่นแหละ บ้านเมือง คนมากอกบ่ อยู่ใดเมียอยู่นี่ น้าเมียอยู่นี่บ่ จังหวะสิแม่นเด้อ แซ่บ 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 แต่ว่าอิ่มก่อนอะ บ่จังอิ่มอะคุณเนาะ แซ่บโพด บ่ บ่ กินเลยเด้ ค่ะ กินเฮือนเอื้อยหนู กินยัง กินหลาย อ่ะ กินมาจังมื้อ แล้วกินตอนแรกนี่บ่ อ่ะ กินตอนแรก ซื้ออาหารไปกิน อยากกินข้าวแห้ง แล้วกินตอนแรก 3 โมง ออกมาเลยจังโมง 1 โมง ก็ไม่รู้แท้ บ่เชื่อ ไปแวะใส่ บ่ได้แวะใส่นะ สิไปแวะใส่วะ ก็บ่ได้ไกลปานนั้นติ จนว่า ขี่รถช้าๆ 1 ชั่วโมง สั่งกับโพด ขี่รถช้าๆ มันก็ไปสาด โอ้ย รถจักรบ่สิขี่รถจักร รถช้ามันเร่งบ่ออกเลย เสียงมันดัง ฮอดเลย ตัวขี่มานี่ค่อยๆ เร่งค่อยๆ นี่ค่อยนี่บ่มีหยุดขึ้นเลย มันเป็นหยัง แต่บัดเร่งแฮงแล้วมันอืดได้บาด มันเป็นจังเนาะ บัดเฮาเร่งให้มันบ่ไป เข้าใจบ่ บัดเฮาเร่งค่อยๆ มันขึ้นเสมอ รถมันสไตล์ละ โอ้ อยากได้อยู่ อยากคันใหม่ อยากคันใหม่ข้อยทัวร์เลย ไปทั่วประเทศลาวเลย ไปเบิดเนาะ แม่น เอาไปเที่ยว แบบไปถ่ายแล้วเนาะ จะแต่งเบาะให้มันนุ่ม แต่งเบาะนุ่มๆ เนาะ ใส่เบาะมา หม่องนั่งให้มันนุ่ม นั่งรถมันจังบ่เจ็บ อันนี้รถว่า ฉันนั่งไม้แป้น ไม่ ตั้งนี่เฮานั่งนี่ 10 20 นาที 30 นาที มันก็ยังปวดแฮง เจ็บเด้ นั่งรถอันนั้นจนว่าก้นมันมึนเบิด มันแบบว่ามันชาเนาะ อิ่มอ่ะ เชิญตามสบายนะครับ หน้าใคร น้อง น้ำพันน้ำดื่มบ่ แม่น น้ำดื่มใคร น้ำดื่มน้อง ห้องขอ น้ำข่อยนี่ เจ้าบ่ เอาน้ำซื้อบ่นี่ โดย ใช่อยู่อันหมดแหละ ถ้าทำ คือ กระเปงมาใส่นี่นะ ตอนมันฮ้อนน่ะ ยังมี ล้างมันบ่กระตุกอันนะฮะ เห็นไหม เห็นบ่ มันยังกินบ่นะ มาแล้วไตบ่ดีเนาะ คือบ่ซื้อน้ำจุกจังซี่ล่ะ คือบ่ซื้อน้ำจุกจังซี่ น้ำเขามันกันตอง มันก็บ่น่าสิเห็นฝุ่นแบบนี้ เข้าใจบ่ มันก็ดีอยู่ แต่ว่าเป็นหยังมันคือมีซั่น นี่กระตุก ล้างมันบ่กระตุกปะ มันถอกน้ำกลาง พอละ ขอให้กินข้าวใหม่ๆแล้วกัน กินตอน 4 โมง นึ่งข้าวเลย ตัวหัวมันแสบอะ ผู้ใดเล่นกีตาร์ ใครเล่นกีตาร์ ดีกว่าซื้อฮุบวะ ฮุบ คืออยู่ฮุบ เฮียน ม.ใดล่ะบ่ฮุบ ม.5 ม.6 บ่ มัน ม.5 ม.6 อ่ะ เฮาน่ะเล่นกีตาร์ตั้งแต่เฮียน ม.3 ประมาณ ม.2 ม.3 มาเก่งปีใด เก่งอีหลีต้อง แบบเก่ง ประมาณ 4 ปีจังเก่งอีหลี ใครสอน บ่มีใครสอนหรอก บ่ สอนเอง เรียนฮู้เอง เรียนฮู้เอง เฮาเป็นคนแบบ แสวงหามา แล้วก็บ่ได้มักเบิ่งคอร์ด เวลาฟังเพลงบ่มักฟังคอร์ด บ่มักเบิ่งคอร์ดแบบเข้าไปกูเกิลซะ จับเองเลย ดีดไปเลย หม่องใดบ่ถืกเปลี่ยน เอาตัวนี้แหละ แล้วก็มาเรียนฮู้ คนดีดแบบนี้ แบบนี้ แบบนี้ พอแล้ว ข้อยนี่พอแล้ว ขอนั่งก่อนเป็นหยัง แข้งขาใหญ่ดีเนาะ นั่งก่อน เอ้า จักนาทีแล้ววะ นั่นแหละ โอ้ นี่พี่น้อง นี่ใส่เบิ่งคลิปสาวหล้าเด้อ ปึ๊บ ป้า สาวหล้า เอาเมียอันนี้ เดี๋ยวว่าคนเบิ่งคลิปเดี๋ยวจักร้อยแล้วว่ะ เสร็จเลยนะทุกคน บางกลุ่มก็จะเป็นแบบว่า เป็นสองสามหมาขนาด เด้ เดี๋ยวนี่ 20 นาทีนี่เด้ 20 นาทีเด้ มันกำลังดันเด้นี่ มากับมาดันน้ำลาย FC มาคอมเมนต์ดิ นี่ เจ้าก็บ่ตอบแน่ บ่ได้ฮู้ บ่ได้เบิ่งว่าคลิปมัน สู้ๆ ลูก นี่เห็นบ่ ก็บ่ได้เบิ่งว่าคลิปมันไปช่วงนั้น เขามาเบิ่งแล้วมันบ่ไปตอนคลิป นี่เด้ ต่อไปได้ช่วงนั้น นี่คลิปสาวหล้าพี่น้องเอ้ยเนาะ ตัดคลิปปะปูปะปา ตัดบ่ทันเป็น บ่ไปซ้ำ หมดส่ำนี้ นี่คลิปเฮาสองมื้อเห็นบ่ เห็นแล้ว และตู้บ่เชื่อเฮาเห็นบ่ บอกอยู่ว่ามันไป โอ้ เมียเจ้าของ ถ่ายอีกแม่ ถ่ายอีกก็ได้ ถ่ายสคริปต์ยาวเลยบัด ให้ขายดินตอนนี้ เฮือนตัวนี้ก็ให้ขาย เพราะว่า เออ เว้าเรื่องน้องเมีย ลงบทบันทึกไว้ ก็ให้ขาย พอบ่อยู่ สวัสดี กินข้าว นี่ครับ ไปเลาะ แม่นบ่จัก จักเราไปไส บ่อยู่ เนปาล 160 ศพ เออ เขาถาม เขาเบิ่งข่าว เรื่องอันนั้น เรื่องเอื้อยอันนั้นอิหยังแหละ อยู่สวรรค์ค่ะ เป็นหยัง เรื่องอันนั้นแล้วบ่จัก เห็นเอื้อยบุญบ่ เพิ่นลงมา ไปห้องการจังซี่เด้ เดือดเนาะ ผู้ใดก็ลงนะคลิปนี้ เด้ ของคลิปบ่าวชาย 8,000 คนเบิ่ง เขาบ่เข้าใจอะนะ บ่เข้าใจอีสังเด้ สิขายเฮือน เฮือนผู้ใหญ่เฮ็ดให้แล้วสิขาย เข้าใจบ่ ขาย แต่ว่าเหตุผลสิขายนะ เฮาบ่ฮู้ดอก เฮาบ่ได้เจาะจีบ แต่หลักๆ เอาพี่เด้ คลิปบ่าวจัน ฟังเด้อ ฟังเด้อ อ้าว จักเด้ว่ะ เห็นอยู่สองไอ้บุญ แต่ก็ว่าแบบว่า คิดว่ามันเป็นแบบว่าลักษณะแบบว่าทั่วไปนะ ว่าช่วงนั้นพากันหายกาแฟแน่ ก็เลยบ่ได้เข้าเบิ่ง บัดมาแต่หั่นแล้วมาเข้าเบิ่ง โอ้ย บัดนี้เจ้าของเฮ็ดจนมึนเนาะ มาคือใส่ว่าเฮากะทิ่มใส่บุญคือกันหั้นนะ โดย มาเฮ็ด ว่าเพิ่นบ่จักสิเฮ็ดเลย เลยสิบุญหั่น เราบ่จักสิเฮ็ดเลย เรื่องอันนั้นแน่ เบิ่งคลิปเรา เรื่องหยังก็สาวหยัง น้องเมย์ สาวเมย์ น้องเมย์ ที่ว่ากำลังกระแสดราม่ามาแฮงซุมื้อนี้แหละ เป็นแบบว่าเด็กที่ว่าเนรคุณนี่แหละ ล่าสุดก็คือว่าอันไอ้บ่าวเตียง เพิ่นเห็นเพิ่นแชทมาบ่าวเตียงว่าให้ลบคลิปนะ นับหก อุ้ย มีหยังนี่ เอาครับ ทักทายสวัสดีแฟนพี่น้องเบิด แฟนเก่า ฮะ เจ้าแฟนเก่า อ้าว กลับทักทายสวัสดีพี่น้อง แฟนเก่ามาซะอีก ข้อยก็ได้ยินกลับทักทายสวัสดีแฟนเก่ามาทุกคืน เอ๊ะ ที่ว่าสามีเพิ่นทรยศผู้ใหญ่ แต่สี่แล้วก็ นี่มันก็ขึ้นอยู่ วิวหนึ่งสองวิว ถ่ายคลิปช่วงนี้ก็บ่ขึ้น แต่ว่าเด็กที่ว่าเนรคุณนี่แหละ ล่าสุดนะ แป๊บนึงเด้อ คอม เอาครับ ทักทายสวัสดีแฟนพี่น้องเบิดสู่ทุกคนเนาะ วันนี้มาพบพ้อกับบ่าวจัน อยู่ไสแฟน หรือว่าเขาแบบ เว้าไปเลยได้ฮู้หั่นน่ะ ฮู้ยินแบบใดก็ว่าแบบนั้นเนาะ พิจารณาก่อนตัว พี่น้อง กินข้าวเรียบร้อยแล้วเนาะ ยังเหลือ โอ้ หลายตอนเติบ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด โผดบ่หมดซ้ำ ขนาดอันนั้นความได้หั่น บ่ โอ้ย เพราะว่ากินข้าวใหม่ๆนี่นะ ข้าวอาหารเช้าหลาย อ่ะ กินข้าวเพลตอนเย็นหั่นนะ คันอยาก ประมาณ 4 โมง 5 โมง กินข้าว อันนี้เฮามากินตอน 7 โมงอีก มันก็บ่อยาก โอเค แล้ว ดีแล้ว ดีแล้ว เดี๋ยวจะกินนะ เดี๋ยวจะกินกับบุญหัวแล้ว ไปเฮ็ด เจ้าเฮ็ด เจ้าอะไรเฮ็ด สำหรับคลิปนี้บ่าวจันก็สิขอตัวลาไปก่อนเด้อพี่น้องเนาะ มันเป็นอยู่ ขอบอกขอบใจเอฟซีเบิดสู่ผู้สู่คน ผู้ใหญ่ใจดีที่ติดตาม แล้วก็เบิ่งคลิปบ่าวจันมาตลอด แล้วก็คอยตักเตือน แล้วก็คอมเมนต์หลายๆแบบ หลายๆอย่างพี่น้องเนาะ บ่าวจันก็สิปรับปรุงเนาะ ในเรื่องที่มันผิดพลาด สำหรับมื้อนี้ บ่าวจันก็ขอตัวลาไปก่อนพี่น้องเนาะ พ้อกันใหม่คลิปหน้า สบายดีเด้อ ฝากกดไลค์ กดแชร์ กดติดตาม บ๊ายบาย บ๊ายบาย